여러분 이거 한번 읽어볼까요? 실패스티벌? 실패스티벌? 참 실패인들을 모시고 축제를 열겠습니다. 설마 오늘의 사모님이 두 분이에요? 힘들 때 웃는 자가 인류다. 실패란 늘 함께하는 친구 같은 거. 몰라 이X야. 완전 실패한 사람들이다. 집으로는 오셔도 되긴 하는데. 야 이제 우리가 이렇게 커지나? 치욕의 물 앞에. 고통. 그 사람들한테 뭘 배울 게 있어? 진짜 사모 좀 보여주세요 이제요. 오늘 실패해주세요. 오늘 실패하세요. 좋은 실패 부탁드려요.